앉아 커피를 마시게 되었습니다. 하지만 며느리가 단둘이 있는 게 즐거운 상황은 아니었어요. 며느리라는 그 아이는 워낙 속을 모를 아이라 그런지 얘가 대체 무슨 생각을 하는지 무슨 말을 할지 몰라 긴장이 될 수밖에 없더라고요. 아니나 다를까 제가 커피를 마시자마자 며느리가 갑자기 말을 꺼내는 겁니다. 어머니, 사실 제가 어머니한테 괜히 드리고 싶은 얘기가 있었어요. 뭔데? 들어올 테니 편하게 말해봐라. 어머니, 이 집 저희 주시기로 하셨잖아요. 그거 명의 제 거로 해주세요. 그게 무슨 말이야? 몇 달 전에 그걸로 쌓아놓고 갑자기 또 웬 명의 얘기를 꺼내니? 내가 그때 분명 줄 테니까 기다리라고 했잖니. 예? 그러니까 이제 주시라고요. 솔직히 어머니가 무슨 생각이신지 모르겠지만 지금 주시나 나중에 주시나 별 문제 없는 거잖아요. 아버님이 저희 살으라고 주신 건데 명의가 어머니 앞으로 되어 있는 게 제가 불편했어요. 그러니까 지금 주세요. 저는 아들도 없는 자리에서 또다시 명의 얘기를 꺼내는 며느리가 이상하게만 했습니다. 그것도 아들 명의도 아니고 자기 명의로 해달라니 말이에요. 글쎄, 명의를 돌리면 아들 명의로 해야지. 그걸 왜 네 명의로 해주다니까? 이거 성현이도 알고 있는 얘기니? 그건 어머니가 아실 필요 없고요. 어머니는 그냥 약속만 해주시면 돼요. 어머니가 번거로우실까봐 자필 각서까지 만들어놨어요. 그러니까 어머니는 여기 사인만 좀 해주세요. 자필 각서는 또 무슨 말이야? 아니 이게 대체 뭐야? 성인이 어디 있니? 얼른 들어오라고 해라. 와서 셋이 같이 얘기 좀 해보자. 며느리는 제가 며느리 앞으로 아이들이 살고 있는 집에 대한 명의를 양도하겠다는 자필 각서까지 내보이며 저더러 그곳에 서명을 하라 하고 있었습니다. 너무 황당하고 기막힌 저는 당연하게도 그럴 수 없다며 거절 의사를 말할 수밖에 없었어요. 말도 안 되는 소리 하지 말고 그거 얼른 치워. 세상에, 네가 설마 처음부터 이러려고 나를 여기까지 오라 그런 거니? 아니 명의를 내 아들 앞으로 하면 몰라도 왜 네 앞으로 해달라고 그래? 이 각서는 대체 또 뭐고? 어머니, 여기 서명해 주실 때까지 못 나가세요. 아드님도 올 일 없을 거예요. 제가 화를 내며 서명을 못하겠다고 하자 저를 살살 구슬리려던 며느리는 순식간에 태도가 돌변하여 제게 싸늘하게 말을 하기 시작했습니다. 처음부터 이것 때문에 어머니 부른 거 맞아요. 성에서 집에 있지도 않고 오늘 들어올 일도 없어요. 아마 며칠 동안 어머니가 여기 있는지 아무도 모를걸요? 그러니까 험한 꼴 보기 싫으시면 그냥 사인해주세요. 얘가 지금 무슨 말을 하는 거야? 너 지금 나 협박하려는 거니? 아니, 내가 내 발로 걸어 들어왔는데 내 발로 왜 못 나가겠니? 너 이런 거 보니 우리가 더 할 말은 없을 것 같구나. 나 이만 가볼 테니까 오늘 일은 없었던 걸로 하자. 그래도 아들 집에 온 김에 아들과 대화는 한번 나눠보려고 했는데 말도 안 되는 소리를 하며 억지 협박까지 하는 며느리 때문에 저는 화가 잔뜩 난 채로 그 집을 떠날 수밖에 없었습니다. 그래서 서둘러 짐을 챙기고 일어서려고 하는 그 순간 저는 갑자기 어지럼증을 느끼며 졸음이 몰려오는 것처럼 그대로 기절하듯 쓰러지고 말았습니다. 시야가 깜깜해지고 얼마나 지났을지 몰라도 다시 의식을 차린 저는 그 사이 변한 제 꼴을 보고 깜짝 놀랄 수밖에 없었어요. 며느리가 제게 무슨 짓을 한 건지 제가 손발이 꽁꽁 묶인 채로 창고 같은 작은 방에 갇혀있는 상태가 된 겁니다. 어머니, 깨어나셨어요? 너 이게 지금 뭐 하는 짓이야? 대체 나한테 뭘 먹인 거야? 너무 걱정하지 마세요. 그냥 수면제예요. 어머니가 협조를 안 해주셔서 저도 이럴 수밖에 없네요. 그러게 좋은 말로 할 때 그냥 사인만 해주셨으면 서로 얼굴 붉힐 일 없었을 텐데요. 너 지금 내가 이 집 너한테 안 넘겨준다고 나한테 이런 짓을 했다는 거니? 이거 감감 아니냐? 너 대체 왜 이래? 왜 이렇게까지 하는 거야?
성현이한테 미안하지도 않아? 어머니야말로 행실을 똑바로 하셨어야죠. 아버님 돌아가시고 대체 언제까지 그 사람 부모 노릇하려고 그러세요? 친모도 아니면서 아버님 재산을 주니마니 무슨 꼴이냐고요? 뭐? 너야말로 내 아들이 받을 재산을 왜 자꾸 네가 탐을 내고 억지를 부리는 거니? 너 우리 성현이를 어떻게 속인 거야? 성현이가 아무리 그래도 나한테 이런 짓을 할 애가 아닌데 너 대체 우리 성현이를 어떻게 한 거야? 진짜 아들도 아니면서 자꾸 걱정하는 척 위하는 척 가정 떨지 마시라고요. 암튼 어머니 구하러 올 아들은 없으니까 풀려나고 싶으면 얼른 사인해주세요. 사인만 해주시면 풀어드릴 테니까요. 묶이고 감금된 그 상황이 기가 막히고 황당하면서도 저는 제게 그런 짓을 한 며느리가 무서워서 몸이 덜덜 떨리는 것 같았습니다. 하지만 그렇다고 해서 며느리에게 그 집에 대한 권리를 넘길 순 없었어요. 아들이 그 일에 동의를 한 건지 둘이 짜고 나를 이렇게 만든 건지는 진실은 알 수 없었지만 저는 그때까지도 아들을 믿고 있었습니다. 내가 계모라고는 하지만 내가 기르고 키운 아들이 나한테 몹쓸 짓을 할 수 있을 거라고는 차마 상상도 할 수 없었어요. 우리 사이에 무슨 원망과 오해가 쌓이더라도 성현이가 그런 짓을 할 거라는 생각은 절대 하지 않았습니다. 그래서 저는 더더욱 아들의 생각도 모른 채로 며느리의 요구를 들어줄 수가 없었죠. 제가 끝까지 버티자 며느리는 어디 한번 당해보라면서 저를 방 안에 두고 문을 잠근 채 나가버렸습니다. 그렇게 얼마나 시간이 지났을지 몰라도 벌써 깜깜한 밤이 되고 집안이 조용해졌어요. 아까 제가 기절했다가 다시 깨어난 것이 초저녁 즈음이었는데 그 뒤로도 한참 지난 것을 보면 벌써 늦은 밤이나 새벽 정도가 되었을 것 같았습니다. 열심히 주변으로 귀를 기울여봐도 거리 역시 조용한 듯 했거든요. 아까까지만 해도 아들이 집에 돌아올 거라 생각하며 아들을 기다리던 저는 소식 없는 아들의 기척에 결국 기다리기를 포기할 수밖에 없었습니다. 그래서 핸드폰을 찾아 신고라도 하려고 했지만 제 핸드폰은 어디 갔는지 보이지 않았어요. 손이라도 풀어서 자력으로 탈출이라도 하고 싶었지만 나이도 있고 몸도 약한 제가 혼자 벗어날 수 있는 길이 보이지 않았습니다. 그 사이 며느리가 몇 번 저를 감시하러 드나드는 동에 다른 수를 써볼 수도 없었고요. 그나마 여기가 1층이라는 것이 다행이라 해야 할지 저는 어떻게든 창문을 통해 밖으로 나갈 생각을 할 수밖에 없었습니다. 하지만 묶인 발과 손으로 창문을 여는 것은 쉬운 일이 아니었어요. 며느리 눈을 피해 노력을 해봤지만 제 스스로 창문을 열기는커녕 바닥에서 창문으로 손을 다는 것조차 어려운 일이었습니다. 그래도 저는 포기하지 않고 노력할 수밖에 없었어요. 이대로 누군가 찾아올 거라 기대하며 계속 갇혀있다가는 저 미친 며느리가 나를 정말 가만히 두지 않을 거라는 생각에 무서웠거든요. 어떻게든 밖으로 탈출해야겠다고 생각한 저는 묶인 손과 발로 어떻게든 움직여서 그 방의 물건들을 창문 밑으로 쌓기 시작했습니다. 책이며 잡동사니들을 몇 시간 동안 조금씩 옮겨서 겨우 창문에 닿을 수 있을 정도의 발판을 만들 수 있었어요. 그렇게 했더니 벌써 아침 동이 트고 날이 밝아오더군요. 그 사이 저도 이미 몸에 힘이 다 빠지는 듯 했지만 저는 한시 빨리 탈출하기 위해 부지런히 노력할 수밖에 없었습니다. 한참 동안 노력한 저는 오전 무렵이 되어서야 겨우 창문을 열어 밖으로 나갈 수 있었죠. 아무리 1층 높이라고는 하지만 막상 떨어질 생각을 하니 두려웠습니다. 나이 먹어서는 기침하는 것도 조심하라고 하던데 손발이 묶인 채로 길바닥에 떨어진다면 이 나이에 어디가 어떻게 될지 모를 일이었죠. 하지만 길바닥에서 죽더라도 며느리에게 당하는 것보다 낫다 생각한 저는 끝내 며느리를 피해 길바닥으로 몸을 던질 수밖에 없었습니다. 모든 것을 운에 맡기며 몸을 내던진 순간 저는 누군가 달려와 저를 구하는 것을 느끼게 되었습니다. 엄마! 그건 다름 아닌 제 아들 성현이었죠.
내가 창밖에 매달려 있다가 떨어지는 것을 보고 달려와 저를 받아낸 아들은 저를 보며 놀란 듯 했어요. 성현아, 너 정말 성현이 맞니? 나 지금 살아있는 거야? 엄마, 이게 대체 무슨 일이에요? 엄마가 여기 계세요. 아니, 손발은 이게 뭐고 대체 왜 여기서 뛰어내렸어요? 성현아, 아니지? 네가 진경이랑 짜고서 나한테 이런 거 아니지? 그게 무슨 말이에요? 나랑 진경이랑 짜다니. 설마 이거 진경이가 이런 거예요? 그래, 엄마 여태 너희 집에 갇혀 있었다. 진경이 걔가 내 손발을 묶어놓고 가둬놨어. 저는 무사히 탈출했다는 안도감과 아들이 마침 그 자리에서 나를 받아냈다는 놀라움, 그리고 긴장감과 공포감에 제정신이 아니었습니다. 그런 와중에도 꿈에 그리던 아들을 다시 만나서 얼마나 반갑던지, 순간 저는 제가 죽기 전에 아들을 보고 싶다는 간절함 때문에 아들의 환영이 보이는 건 아닐까 싶은 생각까지 하고 있었어요. 하지만 그런 제 얼굴 위로 떨어지는 아들의 눈물을 보니 그 상황이 환영이 아니라는 건 알 수 있었습니다. 아들도 몰랐던 그 상황에 많이 놀랐을 줄은 알았지만 아들은 그런 저를 보고 오열을 하고 있었습니다. 성현아, 왜 울어? 울지 말어. 엄마 괜찮다니까 그러네. 엄마, 죄송해요. 저 때문에 엄마가 입구를 당하신 거예요. 다 저 때문이에요. 정말 죄송해요. 그게 왜 네 탓이야? 너도 몰랐다면서. 솔직히 나도 진경이가 왜 저렇게까지 하는지 모르겠다. 나더러 이 집이 자기 명의로 돌려달라면서 서명을 해줄 때까지 나를 감금하겠다고 하는 거야. 아무래도 진경이 지혜가 정신이 나갔나 보다. 그게 아니면 어떻게 나한테 이러겠니? 자기 탓이라며 죄송하다는 말만 반복하던 아들은 한참을 울더니 제게 그동안 몰랐던 얘기를 꺼내기 시작했습니다. 아니에요. 다 제 탓이에요. 사실 저희 그동안 이혼 준비 중이었어요. 엄마랑 그때 싸우고 나서 얼마 뒤에 저 사람이 갑자기 이혼 얘기를 꺼내더라고요. 자기는 그동안 엄마랑 고부 갈등 때문에 너무 힘들었고 이제는 엄마 이겨먹지 못하는 저까지 다 지긋지긋하다면서 그만 살자 그러더라고요. 그때는 그저 제가 죄인인 줄 알고 와이프를 설득하려고 했었어요. 내가 잘하겠다고, 제가 노력하면 될 거라 생각했어요. 같이 있고 싶지 않다면서 집에 나가겠다고 하길래 제가 나가겠다고 진경이더러 집에 있으라고 했어요. 그래서 그동안 저는 계속 밖에서 지냈었어요. 알고 보니 두 아이가 그동안 이혼 얘기를 하며 별거 중이었고 내 아들이 그 집에 없었다더군요. 그런데도 며느리라는 그 아이는 저와 아들을 화해시키겠다며 저를 그 집으로 불러들였습니다. 그제서야 저는 뭔가 단단히 잘못되었다는 생각을 할 수밖에 없었어요. 내 아들과 이혼하겠다고 하면서 그 집 명의를 자기 앞으로 돌려달라며 협박하지 않은 것에 분명 꿍꿍이가 있구나 싶었죠. 그런데 충격적인 일은 거기서 끝이 아니었습니다. 시어머니 때문이라면서 이혼을 요구하던 며느리가 사실 저희 아들 몰래 바람을 피고 있었다는 겁니다. 나한테는 우리 집 때문이라면서 이혼하자고 당당하게 하더니 알고 보니까 뒤에서 나 몰래 바람을 피고 있었더라고요. 심지어 전 남편이랑 이혼했던 것도 그저 외도 때문이었어요. 저한테 와이프 전 남편이 찾아와서 둘 사이에 있었던 얘기를 전부 해주는데 너무 충격적이라 처음에는 믿을 수도 없었어요. 진경의 말만 믿고 전 남편 때문에 이혼한 줄 알았는데 사실은 외도 때문이었고 둘 사이에 어린 딸까지 있었더라고요. 나한테는 혼인신고만 했던 거라고 깔끔하다고 거짓말 해놓고 말이에요. 그래서 뒤늦게 사실을 알고 아침부터 따져 물으러 달려왔더니 엄마가 창문으로 나오고 계신 걸 본 거예요. 그동안 며느리에게 집까지 내어주고 별거 중이던 아들이 그날 마침 때맞춰 집에 찾아온 것은 우연이 아니었습니다. 자기 처에게 처음부터 단단히 속았다는 것을 알고 뒤늦게 진실을 묻기 위해
아침부터 달려올 수밖에 없었던 거죠. 그리고 그제서야 아들과 저도 며느리에 대한 모든 진실을 알게 될 수 있었습니다. 그냥 이혼 전적이 아니라 슬아의 자식까지 있었다는 것도 놀라웠지만 그것보다 저는 가정을 두고 바람을 피웠다는 것에 경악을 금치 않을 수 없었습니다. 그리고 지 벌은 못 주는 건지 제 아들에게도 똑같은 상처를 주었네요. 뻔뻔하게 잘못을 저질러 놓고 적반하장으로 이혼을 해달라고 했을 그 아이의 행동에 저는 분노가 치밀어 올랐습니다. 그리고 그런 진실이 밝혀진다면 재산 분할을 받지 못할 것을 염려해서 그 전에 제게 집 명의를 넘겨받을 생각이었던 모양입니다. 이혼 전에 시부모에게서 증여받은 재산은 이혼 시 분할에 들어가지 않는다고 하더라고요. 그래서인지 며느리는 이혼을 준비하면서 저를 가둬놓고 재산을 빼돌릴 생각을 했던 것 같습니다. 만약 아들이 진실을 알지 못했더라면 아마 끝까지 나와 아들 사이를 이간질하며 자기 이득만 챙겨갔겠죠. 아들도 그 생각 때문인지 자신이 어리석었다며 자책을 하고 있었습니다. 결국 아들도 그 여자에게 당했을 뿐인데 당당한 그 여자와 달리 힘들고 상처받은 건 제 아들이 되고 말았네요. 내 아들에게 그런 몹쓸 짓을 한 며느리가 도저히 용서가 되지 않아 저는 그 자리에서 며느리를 경찰에 신고하게 되었습니다. 저도 그냥 저 혼자 당한 일이라면 일이 커져 피곤해지는 게 싫어서라도 조용히 넘어갔을 텐데 내가 아니라 내 아들이 피해를 받았기에 그 아이를 가만둘 수가 없겠더군요. 저는 경찰에 신고를 했고 며느리는 그 자리에서 감금 협박으로 경찰서로 끌려가 조사를 받게 되었습니다. 어머니, 저한테 정말 왜 이러세요? 전부 다 오해예요. 저 너무 억울해요. 워낙 밖에서는 착한 척하던 며느리였기에 경찰들 앞에서도 가증스럽게 눈물까지 보이며 부인을 했지만 진실은 결국 밝혀지고 증거는 드러날 수밖에 없는 일이었습니다. 저는 경찰 조사를 받으며 약물 검사까지 받았고 검사 결과 제 몸에서는 진정제와 수면제 성분이 검출되었어요. 그리고 그 증거 덕분에 며느리가 제게 무슨 짓을 했는지 밝혀질 수밖에 없었습니다. 약물까지 사용해 저를 감금시켰다는 것이 드러나고 며느리가 서명을 강요했다는 것까지 밝혀지면서 며느리는 결국 실형을 받게 되었습니다. 하지만 초범이라 아쉽게도 집행유예로 끝이 나고 말았어요. 그런 사람은 제대로 벌을 받아야 한다 싶어서 너무 아쉬웠지만 그래도 집행유예 중에 또 다른 일을 벌이지는 않을 거란 생각에 그나마 다행이라며 안심할 수밖에 없었습니다. 그리고 그 사이 아들은 며느리와 준비 중이던 협의 이혼을 중단하고 외도로 인한 이혼 소송을 걸어 며느리에게 위자료를 받아내며 무사히 이혼을 하게 될 수 있었습니다. 재판의 이혼 소송까지 끝난 뒤로 저는 아들 며느리가 살던 집을 곧바로 팔아버렸고 제가 살던 집까지 내놓으며 이사를 준비하게 되었어요. 왜 피해자인 내가 이사를 가야 하는지 억울한 마음이었지만 시모를 감금하고 협박까지 하는 애가 나중에 또 눈이 돌아서 무슨 짓인들 못할까 싶어서 불안한 마음에 이사를 할 수밖에 없었어요. 하지만 이제 와서는 오히려 덕분에 다행이다 싶은 생각도 들었습니다. 아들이 살던 집까지 팔고 저까지 이사를 하게 되다 보니 아들이 이참에 그냥 같이 살자며 합가를 제안하더라고요. 엄마도 아버지 돌아가시고 혼자 지내시는 거 무서워하셨잖아요. 저도 당분간 재혼 생각 없으니 제가 엄마 모시고 지낼게요. 안 좋은 일도 있었고 그러는 게 제가 걱정이 덜할 것 같아서요. 저희 아들이 먼저 그런 말을 해주니 고맙기만 했지만 아들에게는 그런 결정이 쉬운 결정이 아니었을 겁니다. 제가 친모도 아니고 남편도 없는 와중에 그 아이가 저를 책임져야 할 이유는 없으니까요. 그런데 그런 결심을 해준 아들을 보니 얘가 남이 아니라 정말 내 아들이 맞구나 싶은 생각이 들더라고요. 그래, 고맙다 성현아. 나는 네가 정말 내 아들이라 생각하는데 너도 그렇게 생각해주니 고마워. 당연하죠.
저 한 번도 엄마를 다르게 생각한 적 없어요. 물론 친어머니 일을 알고 속상했던 적은 있지만 엄마를 원망하는 건 아니었어요. 그동안 제가 철없이 못나게 군 거 죄송해요. 그렇게 저희는 그동안의 오해와 서운함을 지우고 다시 새 출발을 하기로 했습니다. 그리고 지금은 더없이 행복한 매일을 보내고 있죠.